먼저 A씨의 약 25년간의 근무력을 보니 고농도의 분진이 노출되는 환경에서 근무하였음을 확인하게 되었습니다. 물론 이것이 인정돼서 COPD가 산재로 승인된 것이죠. 그런데 COPD와 이 폐암의 유해 물질은 조금씩 다를 수가 있습니다. 그래서 확인을 해보니까 폐암의 여러 원인 물질 중에 하나인 결정연 유리규산과 디젤 엔진 배기가스에 노출되었음을 확보하게 되었습니다. 그리고 마지막으로 COPD에 걸린 환자가 폐암에 발병할 확률이 일반인보다 3.12배 높다는 연구 결과를 활용하였습니다. 근로복지공단도 저희가 제시한 여러 가지 증거들이 타당하다고 인정을 하였습니다. 그래서 결국 질병의 연속적 진행이 있다고 판단받게 되었습니다. 유족들에게는 산재 유족 보상금으로 약 1억 원이 지급되었습니다.